నీ తోడో నీ మనకాని నీ తోడో నీ మనకాని. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోల్డ్ సాంగ్ మీద ఉంది. చూసారు కదా, తప్పకుండా అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో న్యూ సాంగ్ ఎక్సలెంట్ వచ్చింది. ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ అంటే ఎక్సలెంట్ ఉంది. ఖచ్చితంగా నచ్చుతుంది. నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్, కంటిన్యూ ప్రాసెస్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా నిదానంగా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వాలి లాస్ట్ వరకు. సో ఇక్కడ 3 సెకండ్స్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత సెకండ్ ఫోటో. సో 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ ఇక్కడ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, ఆ టైమింగ్ చూసుకొని యాడ్ చేసుకోండి. సో ఇక్కడ 2 ఫొటోస్ యాడ్ చేసారు కదా, ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోండి. సో మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, అది 2 ఫొటోస్ యాడ్ చేసి మధ్యలో ఈ ఫొటోస్ని మొత్తం గ్యాప్ ఇచ్చేసేయండి. సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి మళ్ళీ యాడ్ చేసుకోవాలి. సో ఇక్కడ 19 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో ఇప్పుడు కంటిన్యూ ప్రాసెస్ లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇదే ప్రాసెస్లో 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. ఫోటో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. లాస్ట్ వరకు ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ చేసుకోండి. సో కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్. లాస్ట్ ఇక్కడ ఈ ఫొటోస్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇక్కడ 29 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్ అయినట్టే. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటోని యాడ్ చేసుకుంటూ పోవాలి. సో ఇక్కడ 4 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇక్కడ 5 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర పేస్ట్, మళ్ళీ 6 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ 3 ఫొటోస్ని పేస్ట్ చేసుకోండి. ఈ 3 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఈ ఫొటోస్ని వదిలేసి మళ్ళీ ఇక్కడ 11 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో ఇప్పుడు కంటిన్యూగా పేస్ట్ చేసుకోండి, ఒక ఫోటోని వదలకుండా. ఇలా టైమింగ్ చెప్తా, టైమింగ్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. సో ఇక్కడ 14 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి సో ఈ ఫోటో వరకు యాడ్ చేసి ఈ ఫోటోని వదిలేసి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో ఇక్కడ పేస్ట్. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఈ ఫోటో సో ఇక్కడ ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. 19 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒకటే ఎఫెక్ట్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు
మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి యాడ్ చేసుకోవాలి. సో, ఇక్కడ ఫస్ట్ ఫోటో పేస్ట్. సో, మళ్ళీ దాని తర్వాత సెకండ్ ఫోటో పేస్ట్. మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో, 3 ఫోటోస్ పేస్ట్ చేసి మధ్యలో ఈ ఫోటోస్‌ని గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి ఇక్కడ 7 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో, మళ్ళీ 9 సెకండ్ మళ్ళీ 10 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర. సో, ఇప్పుడు మళ్ళీ ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి లాస్ట్‌గా ఒక ఫోటోది ఇక్కడ 15 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోతో పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్, ఈజీగా అండ్ సింపుల్‌గా ఎలా వీడియోని క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.